ดีเช่นนี้มีเงินก็รอเจริญญาที่ตัดนิยามาสิทธิ์ก็สาธิตจังกูวิหารงานยังเห็นในลับยิ่งบงคู่เจริญกูพลูปีปงยามเลสุรากูเลี้ยงเจริญเรียนมีเงินมาที่จังก็รอมีตาหนิยุยสุยาอันยูจีลาอคันจากาลาปิญญาติจายจังลีเด็กก็จังพิบาร์เลยนั่งเงี้ยนี่อันนี้พี่อามาสิมีนาพูนหายอะไรอันนั้นสิทธิ์นี่เนี่ยตูดตะเผยวันนี้ที่นั่นเนี่ยที่ตาลีมาลีจังก็รีบงเจตักให้พิคดารีเส้นสายจุลนิบาร์เลยเจ้าตาปีดูรีบอ๋อพี่มาทาวีสุไลพี่ไลตะเพียชวาสินเล่มิชูนี่เลยอาณาติงสิทธิ์นี่เนี่ยคลีตั้งเหรอสาตินจ้าเนี่ยสาตินจ้าเนี่ยกูเลยลีจังก็เนี่ยพี่ขมุรีพี่โลบีอาจารย์พมุรีกูเนี่ยแนมยามาพี่โลนี่บาร์เลยดีโลชินีรีจ้าสาตินจ้าเนี่ยคลีตั้งเหรอมาสิบไปสายที่ขมุรีพี่บอบีลีนตันจ้าเนี่ยทิ้งหลังเจ้าหญิงมุรีพี่บอบีเนี่ยลูเสียมาริกาพี่บาร์เลยแล้วดูที่น้องยามาในสุรุ่ยเราดีย ามาเลยเข้ามาว่าเราอะไอ้นี่ยังให้ยังเนี่ยยิ่งจะเข้าเงาเนี่ยมีบริยังเงาเขาตัวตัวสิ่งที่ยังยากไปตัวมาเลยตัวไอ้เรื่องนั้นจะต้องยุ่ยยุ่ยพิจารณาตัวมูบีเลยอ่ะตัวชูตรงไหนจะจ้องมาพวกยามาเลยไปดูเลยในกรณีเลยที่ว่าเนี่ยเราสั่งงานเราจะลำบากช่วยมาบุกชีวิตนี่เราเนี่ยเราเนี่ยยามาบุกเสือมือเช่นไรเนี่ยก็มาเลยคิดว่าเขาตัวนี้ก็คลีดเลยยังเข้าใจเรื่องสัญญาจริงๆนะสุรุ่ยตอนนั้นจะรีบก็เราคุยกันมูลาแรงคลีดีกูติงจ้าปีนี้เสียมาวัยนุสัตย์ติงจ้าฮะแชมยาวติดตามสีบาร์เลยตายนั่นแหละนะกันพอดีเนี่ยอาณาติงสิทธิ์ดูมาจากขณะตายป่วยที่พี่ป้ายติดตาพิจารณาส่วนเสียหินจะใช่ดีเนี่ยสัตย์ติงจ้าเนี่ยเรื่องเสียมาก็สูบาร์เลยทุกทีพี่สิทธิ์การนี้ลีจังก็ลายเอาปีกแค่ผงเจมาอุส่วนนี้ละบ้าที่เราไปคุยกันเราจังหวะมันก็ยังดูไม่ดีเลยอะไรที่เราไปตายไม่ดีหรอมาย่าโอเคได้ไหมทำไม่ดีทำก็ไม่ดีนะสู้ไม่ตายไม่ดีหรอมาทำเนี่ยมาเนี่ยเดี๋ยวพี่เราดีบางคนเจงก็ดูไม่ดีหรอมาดูไม่ดีไปแล้วก็ชีบางคนเจงก็ชีจังหวะผู้หญิงในกาลชีแล้วก็ที่เราเนี่ยมาเลยตรงไรไหนไม่รีดีเพียงเพียงอันนี้เนี่ยเพียงไรเพียงอันนี้เนี่ยเพียงไรเพียงอันนี้เนี่ยเพียงไรคู่สุดเลยแค่นี้สุดเลยเช่นใดก็แล้วมีนี่นะจ้าวีตอนนี้คลีดีเล่นแล้วกูเล่นแล้วตอนนี้อ่ะกูยังเฟรนเนี่ยแล้วมีที่นี่ไม่อ่ะบ่แล้วมีเชียร์บ่สิทธิ์อาณาติวินทร์นี่จอกาลาด้วยมาจากาลาติจ่ายจ้าง4รางจอชีบีอันยูจีปัญญาอีฐานะเนี่ยฉိတ်เสร็จท่าได้จ้าง90จอชีเดลุอันยูจีปัญญาอีฐานะရဲ့အချက်လက်တွေရသိရပါတယ်မြေပြင်ကစာသင်ကျောင်းတွေကိုတော့တက်ဆိုင်ရာမြို့နယ်တွေအလိုက်ပညာရေးဘုတ်အဖွဲ့တွေဖွဲ့စည်းထားပြီးလမ်းညွှန်မှုတွေထောက်ပံ့မှုတွေပေးနေတယ်လို့အန်ယူဂျီပညာရေးဒူးဝင်ကြီးဂျာထွေပန်ကဆိုပါတယ်စစ်တပ်အာဏာသိမ်းပြီးတဲ့နောက်ပိုင်းမှာပြည်ပခဖြစ်ပွားနေတဲ့ဒေသတွေမှာစစ်ကောင်စီလက်အောက်ခံစာသင်ကျောင်းတွေထက်အမျိုးသားညီညွတ်ရေးအစိုးရလက်အောက်ခံဂျာကာလာပညာရေးစာသင်ကျောင်းတွေကိုကလေးတွေကအားကိုးနေရတာပါဂျာကာလာပညာရေးသင်ကြားရေးကျောင်းတွေမှာတော့ CDN ဆရာဆရာမတွေကပြန်လည်သင်ကြားပေးနေသလိုဗောလန်တီးယားဆရာဆရာမတွေကိုလည်းစွမ်းရည်မြင့်သင်တန်းတွေပြန်လည်ပို့ချပြီးသင်ကြားပေးနေတာပါစာသင်နှစ်သက်တမ်းကိုတော့နေရာအခြေအနေပေါ်မူတည်ပြီး6လကနေ8လအထိသတ်မှတ်ထားပြီးတင်ယိုးညွှန်းတဲ့ကိုတော့2019ပညာသင်နှစ်ရဲ့တင်ယိုးညွှန်းတဲ့အသင့်နဲ့ပဲသင်ကြားနေတယ်လို့ဆရာဆရာမတွေကပြောပါတယ်။ဒါပေမဲ့ဒီစာသင်ကျောင်းတွေမှာအခက်အခဲတွေအများကြီးရှိနေသေးတယ်လို့မြေပြင်မှာသင်ကြားနေတဲ့ဆရာဆရာမတွေကပြောပါတယ်။ဆရာဆရာမမလုံလောက်တာတွေ၊ကျောင်းသုံးပစ္စည်းတွေမပြည့်စုံတာတွေနဲ့အင်တာနက်ဖြတ်တောက်ခံရတာတွေဖြစ်ပါတယ်။အဲ့ဒီအခက်အခဲတွေထဲမှာစာသင်ကျောင်းတွေကိုစစ်တပ်ကလေရင်နဲ့ဘုံကျဲတိုက်ခိုက်မှုတွေလုပ်လာမှာကိုပို့ပြီးစိုးရိမ်နေကြရတာပါ။ဒါကြောင့်လဲစာသင်ကျောင်းတွေမှာဘုံခုအချင်းတွေပါတူထားရတဲ့အချင်းတွေရောက်နေပါပြီခုဒါဟိုဘက်ကျတော့ဒါကျွန်တော်တို့ဒါကျွန်ပညာရေးပုံများပေါ့လေနော်ကျွန်ပညာရေးစနစ်ပေါ့အဲ့ဒီပုံစံအနေထားရသူတို့ကိုလည်းယုံကြည်မှုမရှိတော့ပါဘူးဒါဟိုဘက်ကဒါဆက်ဆက်လဲအောင်မှာတင်ကြားနေတဲ့ဒါနန်းဝန်ထမ်းတွေပေါ့နော်နန်းဆက်ဆက်ပါတွေကိုလည်းပဲယုံကြည်မှုသူတို့မရှိဘူးနောက်ပြီးတော့ဒီအန်ယူဂျီအမ်အိုရဲ့ဒါပညာရေးပေါ့နော်ဒီဘက်ဒါကျွန်တော်တို့အစိုးရရဲ့မှာအပြင်ရည်ဦးသူရှုံကြည်ရဲ့လေးစားတဲ့အားကိုးရပေါ့နော်အားကိုးရဆိုတဲ့အတွက်ကြောင့်ကျွန်တော်တို့ပြန်မာတာပို့ပြီးတော့ပြည်သူတွေကပို့ပြီးတော့မြားလာတယ်ပေါ့ဆိုရင်ဟိုနေရာတော့ရှိနေရပေါ့နော်အဲကျွန်တော်ပဲချိန်မြန်ဒီကောင်းလေးကဝင်ရောက်ပြီးတော့ဝင်ရရောပေါ့နော်ပြည်ပြန်ရောပဲချိန်ပါလှုပ်လိုက်မယ်ဆိုတာမျိုးဒါကျွန်တော်တို့အချိန်နဲ့တပြေးညီပေါ့လေဒါတွေးဆိုရင်ဘုကမွေးရတော့ရှိရပေါ့ဒီကလေးတွေအတွက်ပေါ့အာနာတိုင်းစစ်တပ်အနေနဲ့သူတို့ကိုခုခံသူတွေကိုတုံ့ပြန်တဲ့ဖြစ်စဉ်တွေအတွင်းပြစ်မှတ်တွေထဲမှာစာတင်ကြောင်းတွေပါမကြာခဏပါလိရှိပါတယ်။အဲ့ဒီထဲမှာပြီးခဲ့တဲ့2022ဖေဖော်ဝါရီ26ရက်နေ့ကဖြစ်ခဲ့တဲ့သခိုင်းနိုင်ရင်းမာပင်မြို့နယ်
ชิมปงยามูจูจังกูสิตากาซีเนเกเรพิเศษฮาเลทินชาเกบาร์เรถ้าเพียงปีเกเรสเตนบาลาลงาทีเป็นมิวเนลเลยกงยาซาตินจังกูสิกาวซีเอตักเขมูมาคลีตังเกรีตีเปียวมียาซงพิเกเรพิเอเลพิเกบาร์เรทีพิเศษนี่ฮะคนลุเซียมาชีเดยาซวยมูรีพิตาจังอาณาติงสิตากูเยียวยในบุจูซานีเดลูเอ็นยูจีปัญญาอิทานาดูวันจีจัดเทปังกัสูบาร์เรทุกทีเพียงซาตินจังเนมาลีจังยังกากวยสีมันเอโกทุกลีท่าสังยันเนบีวันจีท่านางาคุเนี่ยปูบ้องสังยันเนเดลูวันจีกาเดียวบาร์เรดีซาตินจังดีเซียงดีสุราดาซิบิเลียนสเปซดีเดมกาบานะดีนูเนเรกเลวีชีเอเนียพิตาพิเตตัวเอตุรุบูทักเก็ตฮาราฮายังตามายุสุจีตันวิลูมิซันลุนเนดีคุณลุงนายสามสี่ยี่ดีเยสี่ยี่สมุจุลุงนับเสด็จตัวเอราห์จมารุยี่ยูนายผู้ตัวจมารุอันนี้เนี่ยจูซาสังยนิบาร์เรวุ่นจีธานารีอาลงะยี่ยูนายผู้จมารุสลับบีมาสังยตัวมาพิบาร์เรน้อดีเจ้าหนุ่ยอาลงมาดียี่บ่เอเมจินสกิตีท้าผู้ตัวเลยจมารุดีจมารุจีธานาบัจเจบัมบูบีเอน้าวดูด้านหน้าวุ่นจีธานาเลยเป็นคนจีนดูเร่ดีลงเงินอยู่คุณยี่บัมบูบีอะไรสิบาร์ก็ที่การเราจะมาลงมีเปลี่ยนเนี่ยมีเปลี่ยนกางส่งเนี่ยเราดาวอินพลิเมนต์ลงมาพิบาร์เลยเนี่ยอะไรตัวจะมาลงมีเปลี่ยนเนี่ยอัตุปนอันนี้สะสมจะมาลงผู้บางส่งเรียนดีกว่าเลยสิ่งกางสีจะพังบูจาวนะท่านนักสัตว์ตรงนี้มาสละเตียนีที่ตัวนี้กล่าวด้วยจะส่งตัวเกียร์เลยคลีตังเงี้ยเลี้ยนีบาสีเกเรลูมีด้านยิ่งใหญ่สุยามีด้านมีลุงเงี้ยเนี่ยคลีตังเงี้ยสังเฉลี่ยหุ่นจีธานาเฉลี่ยเดียตียาบาร์เลยสิ่งกางสีฮะปีเกเรเนี่ยเดียที่มาจะยิ่งมองตัวอ่ะจ๊อลีจางงานนี่ไต่ขึ้นเรื่อยๆกูเลยต้องมาเกะดีละสบายมาทุบยันท้าวาเร่เยต้าปีดูเรื่องที่สองนี่อะไรมูลีจางไต่ขึ้นได้เรื่อยๆผู้นั่งยันเกะต้องสูงนี่เป็นไหมสิ่งกางสีปากกาโร่เช็ดตัวเราไม่ใช่บ้าหู